Research aptitude. Research meaning characteristics and types. Research makes attempt to answer certain questions which have not answered till date. It generally explores the answers to those problems for which the answer can be given on the basis of available data. Thus, research is a process to arrive at dependable solutions of the problems through a well-planned method, that is scientific method. This method of research is continuously advancing knowledge for promoting progress of the nation in all spheres of life. అంటే ఇప్పటి వరకు సమాధానం దొరకని ప్రశ్నలకు ఒక పద్ధతి ప్రకారం ప్రణాళిక వేసుకొని తెలుసుకునే ప్రయత్నమే రీసెర్చ్. దీనివల్ల ఎన్నో కొత్త విషయాలు, ప్రతి సమస్యలో ఉన్న లోటుపాట్లు బాగా తెలుస్తాయి. దీనివల్ల అన్ని రకాలుగానూ దేశం అభివృద్ధి చెందుతుంది. మీనింగ్ ఆఫ్ రీసెర్చ్. ద టర్మ్ రీసెర్చ్ హ్యాస్ టూ వర్డ్స్, రీ ప్లస్ సెర్చ్. రీ మీన్స్ అగైన్, సెర్చ్ మీన్స్ టు ఫైండ్ అవుట్ సంథింగ్ న్యూ. In fact, research is a process which unraveling the facts underlying a phenomenon. Thus, it is the simple process to look at phenomenon again and again from different dimensions. Research is oriented towards the discovery of relationship that exists among different phenomena of the world. Research is based on the fundamental assumption that invariant relationships exist between certain antecedents and certain consequences, so that under a specific set of conditions, certain consequences can be expected to follow the introduction of given antecedent. Ante din ardham, research ane padamlo rendu padalu unnai. Re ante again, ante marala, search to find out something new, kotta vishayalanu parishodhinchadam. ఒక విషయంలో నిజాలను లేక మనకు తెలియని విషయాలను శోధించి విపులంగా చెప్పే విధానాన్ని ఈ రీసెర్చ్ అంటారు. రీసెర్చ్ అంటే పరిశోధన. ఈ పరిశోధన ప్రాథమిక ఊహపై ఆధారపడి పూర్వ పర్యవసానాల మధ్య కొన్ని సంబంధాలను తెలియజేస్తుంది. దీనివల్ల పరిస్థితుల్లో పూర్వం జరిగిన వాటి నుండి ఎలాంటి పర్యవసానాలు ఉండవచ్చో మనం తెలుసుకోగలుగుతాం. Definitions of research. The educational researchers have defined the term research in different ways as following. Parisodhakulu parisodhana ane danni chala rakaluga nirvachincharu. According to Rusk, research is a point of view, an attitude of inquiry or a frame of mind. It asks questions which have hitherto not been asked, and it seeks to answer them by following a fairly definite procedure. It is not a mere theorizing, but rather an attempt to elicit facts and face them once they have been assembled. Ante Rusk nirvachanam prakaram parishodhana anedi oka drukpadam vicharana manogatamto ippati varaku samadhanam telini prashnalaku oka paddhati prakaram telusukovadam. Idi kevalam siddhantikarana maatrame kaakunda వాస్తవాలను బయటపెట్టే విధానం. క్యారెక్టరిస్టిక్స్ ఆఫ్ రీసెర్చ్. గ్యాదర్స్ న్యూ నాలెడ్జ్, ఎంఫసైజెస్ డిస్కవరీ ఆఫ్ న్యూ ప్రిన్సిపల్స్, ఎంప్లాయీస్ రిలయబుల్ డేటా గ్యాదరింగ్ డివైసెస్, లాజికల్ అండ్ ఆబ్జెక్టివ్, హైపోథెసిస్ ఓరియంటెడ్, ఆర్గనైజెస్ డేటా ఇన్ క్వాంటిటేటివ్ ఫార్మ్, పేషెంట్ అండ్ పర్సిస్టెంట్ యాక్టివిటీ లీడ్స్ టు కేర్ఫుల్ జనరలైజేషన్స్ and conclusions. అంటే పరిశోధన లక్షణాలు: కొత్తగా జ్ఞానాన్ని సంపాదించడం, కొత్తగా కనుగొన్న సూత్రాలను బాగా తెలియజేయడం, నమ్మదగిన డేటాను ఉపయోగించే పరికరాలను సేకరించడం, తార్కిక మరియు లక్ష్యం, పరికల్పన ఆధారితం, డేటాను పరిమాణాత్మకంగా నిర్వహించడం, రోగ మరియు నిరంతర కార్యాచరణ, సాధారణీకరణ మరియు ముగింపులకు దారితీయడం. ఆబ్జెక్టివ్స్ ఆఫ్ రీసెర్చ్. ద ఆబ్జెక్టివ్స్ ఆఫ్ రీసెర్చ్ ఆర్ యాజ్ ఫాలోయింగ్: థియరటికల్ ఆబ్జెక్టివ్స్, ఫ్యాక్చువల్ ఆబ్జెక్టివ్స్, ఎస్టాబ్లిష్మెంట్ ఆఫ్ ట్రూత్ యాజ్ ఆబ్జెక్టివ్, ప్రాక్టికల్ ఆబ్జెక్టివ్స్. పరిశోధన లక్షణాలు: సైద్ధాంతికం, వాస్తవికం, సత్యస్థాపన, ఆచరణాత్మక. క్లాసిఫికేషన్ ఆఫ్ రీసెర్చర్స్. పరిశోధన వర్గీకరణలు:
from the point of view of contribution, from the point of view of research. From the point of view of contribution is divided as fundamental research, action research, applied research, experimental research, historical research, philosophical research. From the point of view of research is divided as longitudinal approach and cross-section approach. పరిశోధన వర్గీకరణలు సహకారం యొక్క దృక్కోణం నుండి పరిశోధన యొక్క దృక్కోణం వరకు సహకారం యొక్క దృక్కోణం పలు రకాలుగా విభజించబడింది. అది ప్రాథమిక పరిశోధన, కార్యాచరణ పరిశోధన, అనువర్తిత పరిశోధన, ప్రయోగాత్మక పరిశోధన, చారిత్రక పరిశోధన, తాత్విక పరిశోధన. పరిశోధన యొక్క దృక్కోణం రేఖాంశ విధానం, క్రాస్ సెక్షన్ విధానంగా విభజించబడింది. క్యారెక్టరిస్టిక్స్ ఆఫ్ ఎడ్యుకేషనల్ రీసెర్చర్స్. ఫస్ట్ వన్, బేస్డ్ ఆన్ సౌండ్ ఫిలాసఫీ ఆఫ్ ఎడ్యుకేషన్. సెకండ్ వన్, బేస్డ్ ఆన్ ఇన్సైట్ అండ్ ఇమాజినేషన్. థర్డ్ వన్, రిక్వైర్స్ అన్ ఇంటర్ డిసిప్లినరీ అప్రోచ్. ఫోర్త్ వన్, ఎంప్లాయీస్ డిడక్టివ్ రీజనింగ్ ప్రాసెస్. ఫిఫ్త్ వన్, హ్యావింగ్ ద డిజైర్ ఆఫ్ బెటర్మెంట్. సిక్స్త్ వన్, నాన్ ఈక్వలెంట్ విత్ ప్యూర్ సైన్సెస్. విద్యా పరిశోధన లక్షణాలు. ధ్వని తత్వశాస్త్రం ఆధారంగా, అంతర్దృష్టి మరియు ఊహ ఆధారంగా, ఒకటి కన్నా ఎక్కువ విజ్ఞాన శాఖలకు సంబంధించిన విధానం అవసరం. తగ్గింపు తార్కిక ప్రక్రియ. అభివృద్ధి కోసం కోరిక. స్వచ్ఛమైన శాస్త్రాలతో మాత్రం సమానం కానిది. ఫండమెంటల్ రీసెర్చ్. ద రీసెర్చర్స్ విచ్ ఆర్ యాడింగ్ న్యూ నాలెడ్జ్ in the already existing body of knowledge are called fundamental research. The fundamental research can be further categorized in the following classes. Experimental research. The researchers which are propounding the fundamental principles and laws through experimentation are called experimental research. Prayogatmika parisodhana ante prathamika sutralanu chattalanu aadharanga chesukuni avi prayogatmika parisodhanalo petti వాటిని ప్రచారం చేయడమే ప్రయోగాత్మక పరిశోధన అంటే. హిస్టారికల్ రీసెర్చ్. ద రీసెర్చర్స్ విచ్ ఆర్ ఎక్స్ప్లోరింగ్ ద న్యూ ఫ్యాక్ట్స్ ఇన్ ఆర్డర్ టు స్టడీ ద పాస్ట్ ఇన్ ఎ సైంటిఫిక్ వే ఆర్ కాల్డ్ హిస్టారికల్ రీసెర్చర్స్. ఇట్ ఈస్ నాట్ ఓన్లీ అన్ ఇన్వెస్టిగేషన్ ఇన్ ద పాస్ట్ బట్ టు స్టడీ ద ప్రజెంట్ ఈవెంట్స్ ఇన్ ఇట్స్ బ్యాక్గ్రౌండ్. హిస్టారికల్ రీసెర్చ్ అంటే చారిత్రక పరిశోధన. శాస్త్రీయ విధానంలో ఆల్రెడీ జరిగిపోయిన విషయాలన్నింటినీ దృష్టిలో పెట్టుకుని, ఇప్పుడు ప్రస్తుతం జరుగుతున్న సన్నివేశాలని కూడా దృష్టిలో పెట్టుకుని పరిశోధించడమే చారిత్రక పరిశోధన అంటే. ఫిలాసఫికల్ రీసెర్చ్. దీస్ రీసెర్చర్స్ ఫార్ములేట్స్ న్యూ వాల్యూస్ అండ్ థియరీస్. ఆల్ ది థియరటికల్ రీసెర్చర్స్ ఆర్ బేస్డ్ అపాన్ ఫిలాసఫికల్ రీసెర్చర్స్. తాత్విక పరిశోధన అంటే దీనిలో కొత్త విలువలు, సిద్ధాంతాలు ఏర్పడతాయి. రీసెర్చెస్ వల్ల, ఈ పరిశోధన వల్ల ఏమైతే కనుక్కుంటామో దాన్ని బట్టి కొత్త కొత్త విలువలు కనిపెట్టి రాయడాన్ని తాత్విక పరిశోధన అంటారు. యాక్షన్ రీసెర్చ్. అకార్డింగ్ టు స్టీఫెన్ ఎం కోరే, ద ప్రాసెస్ బై విచ్ ప్రాక్టీషనర్స్ అటెంప్ట్ టు స్టడీ దే ప్రాబ్లమ్స్ సైంటిఫికలీ ఇన్ ఆర్డర్ టు గైడ్, కరెక్ట్ అండ్ ఇవాల్యుయేట్ దేర్ డెసిషన్ అండ్ యాక్షన్ ఈజ్ కాల్డ్ యాక్షన్ రీసెర్చ్. Actually, action research is a process for studying problems by practitioners scientifically to take decision for improving their current practices. Karyacharana parisodhana. Karyacharana parisodhana ante abhyasakulu vallu teesukunna nirnayalanu karyacharanalo petti margam erparchukuntu danini కరెక్ట్ సరిచేసుకుంటూ మూల్యాంకనం చేసుకుంటూ ఆ నిర్ణయాలకి తగ్గట్టు నడుచుకోవడమే కార్యాచరణ పరిశోధన అంటే. నిజానికి కార్యాచరణ పరిశోధన అభ్యాసకులకు బాగా ఉపయోగపడుతుంది, ఎందుకంటే ప్రస్తుత పరిస్థితులను మెరుగుపరచడం వీలవుతుంది. డిఫరెన్సెస్ బిట్వీన్ ఫండమెంటల్ రీసెర్చ్ అండ్ యాక్షన్ రీసెర్చ్. Points of difference. Fundamental research, action research. Points of difference. Aims. Discovery of new facts and theories and laws. Action research. To bring immediate change in any system or organization. Aims ante lakshyalu.
డిస్కవరీ ఆఫ్ న్యూ ఫ్యాక్ట్స్ థియరీస్ అండ్ లాస్ అంటే కొత్త వాస్తవాలు సిద్ధాంతాలు చట్టాలను కనుగొనుట. కార్యాచరణ పరిశోధన వ్యవస్థలో అత్యవసర మార్పులు తేవడం. పాయింట్స్ ఆఫ్ డిఫరెన్స్ నేచర్ ఆఫ్ ప్రాబ్లం ఫండమెంటల్ రీసెర్చ్ ఒరిజినల్ అండ్ కాంప్రహెన్సివ్ ప్రాబ్లం ఇట్ విల్ బీ థియరటికల్ ఇన్ నేచర్. యాక్షన్ రీసెర్చ్ రీజనల్ ఆర్ లోకల్ ఆర్ నారో ఆర్ పర్సనల్ అండ్ ప్రాక్టికల్ ఎట్సెట్రా. సమస్య యొక్క స్వభావం ప్రాథమిక పరిశోధనలో అసలు మరియు సమగ్ర సమస్యలు ప్రకృతిలో సైద్ధాంతిక ప్రాంతీయాలకు వ్యక్తిగత మరియు ప్రయోగాత్మకం అది కార్యాచరణ సిద్ధాంతం పరిశోధన. పరికల్పన హైపోథెసిస్ అంటే పరికల్పన బేస్డ్ ఆన్ ద రీసెర్చర్స్ ఆల్రెడీ కండక్టెడ్ ఇన్ ద ఫీల్డ్ ఇంతకు ముందే నిర్వహించిన పరిశోధన ప్రకారం జరగడం. యాక్షన్ రీసెర్చ్ కార్యాచరణ పరిశోధన బేస్డ్ ఆన్ ద కలెక్టెడ్ ఎవిడెన్సెస్ అండ్ కాల్డ్ యాక్షన్ హైపోథెసిస్ సేకరించిన ఆధారాల ప్రకారం జరగడం దాన్నే యాక్షన్ హైపోథెసిస్ అని కూడా అంటారు. శాంపిల్ అంటే నమూనా ఫండమెంటల్ రీసెర్చ్ కాంప్లికేటెడ్ ప్రొసీజర్స్ ఆఫ్ శాంప్లింగ్ మే బీ ఫాలోడ్ అండ్ అడెక్వేట్ శాంపిల్ ఈ సెలెక్టెడ్ ఫ్రమ్ ఇట్స్ పాపులేషన్. నమూనా యొక్క కష్టతరమైన విధానాన్ని ఆచరించడం జనాభాలో తగినంత నమూనాన్ని తీసుకోవడం వల్ల జరుగుతుంది. యాక్షన్ రీసెర్చ్ హియర్ నో ప్రాబ్లమ్ ఆఫ్ శాంప్లింగ్ ద ఫినామినా సెలెక్టెడ్ ఆర్ డిజైర్డ్ ఎ సొల్యూషన్ ద శాంపిల్ ఈజ్ ఇన్హెరెంట్ ఇన్ ఇట్. దృగ్విషయం వారసత్వంగా జరగడం. డేటా కలెక్షన్ వివరాల సేకరణ ద డేటా హ్యావ్ బీన్ కలెక్టెడ్ త్రూ ప్రిసైజ్ రిలయబుల్ అండ్ స్టాండర్డైజ్డ్ టూల్స్. ఖచ్చితమైన నమ్మదగిన ప్రామాణికం ద్వారా కలెక్ట్ చేసిన డేటాను వివరాల సేకరణ ఆధారంగా జరుగుతుంది. యాక్షన్ రీసెర్చ్ మోస్ట్ ఆఫ్ ద టైమ్ ఇఫ్ రిక్వైర్డ్ ద యాక్షన్ రీసెర్చ్ విల్ యూస్ సెల్ఫ్ ప్రిపేర్డ్ క్వశ్చనర్స్. ఇందులో చాలా వరకు పరిశోధకులు ప్రశ్నలు వాళ్ళకి వాళ్ళే వేసుకుని దానికి తగ్గట్టు సమాధానాలు వెతుక్కుంటూ ఉంటారు. జనరలైజేషన్ ఫండమెంటల్ రీసెర్చ్ ఇట్ ఈస్ క్యారీడ్ అవుట్ ఇన్ ద లైట్ ఆఫ్ న్యూ థియరీస్ ప్రపౌండెడ్ ఇన్ ద స్పెసిఫిక్ ఏరియా ఆఫ్ రీసెర్చ్. సాధారణీకరణ పరిశోధన యొక్క నిర్దిష్ట ప్రాంతం వెలుగులో కొనసాగుతుంది. అంటే వాళ్ళు పరిశోధనకి సంబంధించినంత వరకు ఏమేమి అవసరం ఉంటాయో దాన్ని బట్టి పరిశోధనని కొనసాగిస్తూ ఉంటారు. సో వాళ్ళొక ప్లాన్ పర్టికులర్ ప్లాన్ ప్రకారం వెళ్తూ ఉంటారు. యాక్షన్ రీసెర్చ్ హియర్ మోస్ట్ ఆఫ్ ద టైమ్ దెర్ ఇస్ నో నీడ్ ఆఫ్ జనరలైజేషన్ అక్కర్ యాజ్ ఇట్ ఈస్ ఎయిమింగ్ యాజ్ టు గివ్ ద సొల్యూషన్ ఆఫ్ ఎ ప్రాక్టికల్ ప్రాబ్లం. ఈ కార్యాచరణలో జనరలైజేషన్కి సంబంధం తావు లేదు. ఎక్కడైతే మనకి సొల్యూషన్ దొరుకుతూ ఉంటుందో దాని ప్రకారమే వీళ్ళు చాలా పర్టికులర్ ప్లాన్ ప్రకారం వెళ్తూ ఉంటారు. ఫండమెంటల్ రీసెర్చ్ ప్రకారం అయితే కొన్ని జనరల్ విషయాలను బట్టి వాళ్ళు పరిశోధన కొనసాగిస్తూ ఉంటారు. కానీ కార్యాచరణ పరిశోధన ప్రకారం అయితే పర్టికులర్ ఏరియా ఎంచుకుని మరీ చేస్తూ ఉంటారు. ఇవాల్యుయేషన్ అంటే మూల్యాంకనం. జనరల్లీ ద కంప్లీట్ వర్క్ ఆర్ థియసిస్ ఆర్ ఇవాల్యుయేటెడ్ బై ద ఎక్స్టర్నల్ ఎక్స్పర్ట్స్ అండ్ లీడింగ్ టు అవార్డెడ్ డిగ్రీ. బాహ్య నిపుణులు పూర్తి పనిని మూల్యాంకనం చేసి డిగ్రీ ఇవ్వడానికి దారితీస్తుంది. యాక్షన్ రీసెర్చ్ ద రీసెర్చర్ సీక్స్ సెల్ఫ్ జడ్జ్మెంట్ ఇన్ ఆర్డర్ టు ఇవాల్యుయేట్ ద యాక్షన్ రీసెర్చ్ అండ్ ఇట్స్ ఇంప్లిమెంటింగ్ వాల్యూ. పరిశోధకులు స్వయం తీర్పు విలువను అమలు చేస్తూ ఉంటారు ఇందులో. ద సింగిల్ ఇండివిజువల్ ఆర్ వన్ గ్రూప్ డిజైన్ ద సింగిల్ ఇండివిజువల్ ఆర్ వన్ గ్రూప్ డిజైన్ ఇస్ ద మోస్ట్ బేసిక్ అండ్ సింపుల్ ఇన్ నేచర్. ఇట్ కంపేర్స్ ద గ్రోత్ ఆఫ్ ఎ సింగిల్ గ్రూప్ అండ్ టూ డిఫరెంట్ సెట్స్ ఆఫ్ కండిషన్స్. ఇట్ మీన్స్ ద గ్రూప్ ఈజ్ ఎక్స్పోజ్డ్ సక్సెసివ్లీ టు ఆన్ ఎక్స్పెరిమెంటల్ ఆర్ ఎ కంట్రోల్ ఫ్యాక్టర్. ద బేసిక్ ప్రొసీజర్ ఫాలోడ్ అండర్ దిస్ డిజైన్ ఈజ్ యాజ్ ఫాలోస్. టెస్ట్ ద గ్రూప్ ఇంట్రడ్యూస్ మెథడ్ ఏ. టెస్ట్ ద గ్రూప్ అగెయిన్ అండ్ నోట్ ద గెయిన్స్. అలో ఫర్ ఎ పీరియడ్ ఆఫ్ ట్రాన్సిషన్. టెస్ట్ ద గ్రూప్ అగెయిన్ ఇంట్రడ్యూస్ మెథడ్ బి. టెస్ట్ ద గ్రూప్ వన్స్ అగెయిన్ అండ్ టేక్ ద నోట్స్. కంపేర్ ద గెయిన్స్ 1 and 3. ఒకే వ్యక్తి లేదా ఒకే సమూహ రూపకల్పన ప్రకృతిలో అత్యంత ప్రాథమిక మరియు సరళమైనది.
రెండు వేర్వేరు పరిస్థితుల క్రింద ఒకే గ్రూప్ యొక్క పెరుగుదలను ఇది పోలుస్తుంది. సమూహం యొక్క ప్రయోగాత్మకత లేదా నియంత్రణ కారకానికి వరుసగా బహిర్గతమవుతుందని దీని అర్థం. ఈ రూపకల్పనలో అనుసరించే ప్రాథమిక విధానం ఈ క్రింది విధంగా ఉంటుంది. సమూహాన్ని పరీక్షించడం. ఏ పద్ధతిలో పరీక్షించి లాభాలను గమనించాలి. పరివర్తన కాలాన్ని అనుమతించాలి. మూడవది, సమూహాన్ని మళ్ళీ పరీక్షించాలి. బి పద్ధతిలో పరీక్షించి లాభాలను మళ్ళీ గమనించాలి. నాలుగవ విధానం, లాభాలను పోల్చి చూడడం. ఒకటో దాంట్లో మూడో దాంట్లో ఏ పద్ధతిలోనూ పరీక్షించిన దాన్ని బి పద్ధతిలోనూ పరీక్షించిన దాన్ని పోల్చి చూడాలి. అడ్వాంటేజెస్ ఆఫ్ వన్ గ్రూప్ డిజైన్. Highly in vogue in simple experimental condition, the field of education. Planning, monitoring and execution is simple and easy. Equality or matching is not required. It is practical in nature. It works as a stimulus for teaching. One group design lo prayojanalu. Saralamaina prayogatmakam baga vadukulo unnadi ani artham. ప్లానింగ్, మానిటరింగ్ అండ్ ఎగ్జిక్యూషన్ అంటే ప్లానింగ్ అనేది ప్రణాళిక పద్ధతిలో, మానిటరింగ్ పర్యవేక్షణ, ఎగ్జిక్యూషన్ అంటే ఆచరణ. అవన్నీ సాధారణ పద్ధతిలో జరుగుతాయి. ఈక్వాలిటీ ఆర్ మ్యాచింగ్ ఇస్ నాట్ రిక్వైర్డ్ అంటే సమానత్వం, సరిపోలిక అవసరమే లేదు. ఇట్ ఈస్ ప్రాక్టికల్ ఇన్ నేచర్ అంటే ఆచరణాత్మకమైనది అని అర్థం. ఇట్ వర్క్స్ యాజ్ ఎ స్టిమ్యులస్ ఫర్ టీచింగ్ విద్యను బోధించడానికి ఉద్దీపనగా పనిచేస్తుంది అని అర్థం. డిసడ్వాంటేజెస్ ఆఫ్ వన్ గ్రూప్ డిజైన్. ఫస్ట్ వన్, ఎఫెక్ట్ ఆఫ్ గ్రోత్ అండ్ మెచ్యూరిటీ. సెకండ్ వన్, ఎఫెక్ట్ ఆఫ్ ట్రాన్స్ఫర్ ఆఫ్ ట్రైనింగ్. థర్డ్ వన్, ఎఫెక్ట్ ఆఫ్ ఎక్స్పెరిమెంట్ అండ్ నాలెడ్జ్. ఫోర్త్ వన్, ఎఫెక్ట్ ఆఫ్ స్కిల్స్ అండ్ దేర్ ప్రాక్టీస్. ఫిఫ్త్ వన్, ఎఫెక్ట్ ఆఫ్ యాటిట్యూడ్. సిక్స్త్ వన్, ఎఫెక్ట్ ఆఫ్ లెర్నింగ్. సెవెంత్ వన్, ఎఫెక్ట్ ఆఫ్ ఇండివిజువల్ డిఫరెన్సెస్. వన్ గ్రూప్ డిజైన్ యొక్క ప్రతికూలతల గురించి చూద్దాం. పెరుగుదల మరియు పరిపక్వత గురించి, శిక్షణ బదిలీల ప్రభావం, పరిశోధన మరియు జ్ఞానం ప్రభావం, నైపుణ్యాల ప్రభావం మరియు వాటి అభ్యాసన వైఖరి. వైఖరి ప్రభావం, అభ్యాసన ప్రభావం, వ్యక్తిగత వ్యత్యాసాల ప్రభావం కూడా ఉంటుంది. The parallel or equivalent group design. A more adequate and precise experimental design is the parallel or equivalent group technique, in which the relative effects of two treatments are compared on the basis of two or more groups which are equated in all relevant aspects. It is essentially the implementation of Mill's canon of difference. In education, experimental researchers, the groups being compared generally are equated on chronological age, IQ, motivation, sex, general scholarship, background, etc. The basic design of parallel group experiments mentioned might be represented as follows. దీని తెలుగులో విందాం. సమాంతర లేదా సమానమైన సమూహ రూపకల్పన. మరింత తగిన మరియు ఖచ్చితమైన ప్రయోగాత్మకత రూపకల్పన. సమాంతర లేదా సమానమైన సమూహ సాంకేతికత దీనిలో రెండు చికిత్సల యొక్క సాపేక్ష ప్రభావాలను రెండు లేదా అంతకంటే ఎక్కువ సమూహాల ఆధారంగా పోల్చి చూస్తారు. ఇవి అన్నీ సంబంధిత అంశాలలో సమానం. ఇది తప్పనిసరిగా మిల్స్ కానన్ ఆఫ్ డిఫెన్స్ అమలు. విద్యలో ప్రయోగాత్మకత పరిశోధనలు సాధారణంగా పోల్చబడిన సమూహాలు కాలక్రమానుసారం ప్రేరణ, లింగం, సాధారణ స్కాలర్షిప్, బ్యాక్గ్రౌండ్ మొదలైన వాటితో సమానం. సమాంతర సమూహ ప్రయోగం యొక్క ప్రాథమిక రూపకల్పన ప్రస్తావన ఈ క్రింది విధంగా సూచింపబడుతుంది. ఎక్స్పెరిమెంటల్ గ్రూప్, కంట్రోల్ గ్రూప్. ప్రీ టెస్ట్, ఎక్స్పెరిమెంటల్ ఫ్యాక్టర్, ఫైనల్ టెస్ట్, కంపారిజన్ ఆఫ్ గేమ్స్. కంట్రోల్ గ్రూప్, ప్రీ టెస్ట్, కంట్రోల్ ఫ్యాక్టర్, ఫైనల్ టెస్ట్. Here the control factors usually considered are chronological age, race, sex, physical condition, IQ, previous achievement,
study habits, personality traits. The following techniques are generally used for equating the group for experimental purposes. Chance on random selection, equating on the basis of M's and ST's, equating by matched pairs, equating by quotient method. ఇక్కడ నియంత్రణ కారకాలు సాధారణంగా పరిగణించబడతాయి. క్రోనలాజికల్ ఏజ్ కాలక్రమానుసారం, జాతి, లింగం, శారీరక స్థితి, ప్రజ్ఞాన సూచి, మునిపటి విజయం, అధ్యయన అలవాట్లు, వ్యక్తిత్వ లక్షణాలు. క్రింది పద్ధతిలో సాధారణంగా సమూహాన్ని ప్రయోగాత్మక ప్రయోజనాల కోసం సమానం చేయడానికి ఉపయోగిస్తారు. యాదృచ్ఛిక ఎంపికపై అవకాశం, ఎం మరియు ఎస్టీల ఆధారంగా సమానం, సరిపోలిన జతలతో సమానం, సహజంటా పద్ధతి ద్వారా. అడ్వాంటేజెస్ ఆఫ్ ప్యారలల్ గ్రూప్ డిజైన్. ఇట్ ఈస్ ఫ్రీ ఫ్రమ్ ద వీక్నెసెస్ ఆఫ్ ద వన్ గ్రూప్ మెథడ్. సైమిల్టేనియస్ అప్లికేషన్ ఆఫ్ ఎక్స్పెరిమెంటల్ అండ్ కంట్రోల్ గ్రూప్ ఇన్ ఆర్డర్ టు మినిమైజ్ ద ఎఫెక్ట్ ఆఫ్ ప్రాక్టీస్ అండ్ మెచ్యురేషన్. లిమిటేషన్స్ ఆఫ్ ప్యారలల్ గ్రూప్ డిజైన్. ద మెథడ్ సఫర్స్ ఫ్రమ్ ద డిఫికల్టీస్ ఆఫ్ ఈక్వేటింగ్ గ్రూప్స్ అండ్ కంట్రోలింగ్ సిగ్నిఫికెంట్ వేరియబుల్స్. The sampling errors cannot be minimized by this procedure. Third one, rotational group design. Rotational experiment is designed with a single group or with equated two groups. These experimental and control groups are rotated in different cycles to different treatments. The procedure of rotation eliminates the sampling error because the same subject are kept in controlled and experimental variables. Therefore, the technique is an improvement over the earlier two procedures. సమాంతర సమూహ రూపకల్పన యొక్క ప్రయోజనాలు. ఇది ఒక సమూహ పద్ధతి యొక్క బలహీనతల నుండి ఉచితం. అభ్యాసం మరియు పరిపక్వత యొక్క ప్రభావాన్ని తగ్గించడానికి ప్రయోగాత్మక మరియు నియంత్రణ సమూహం యొక్క ఏకకాల అనువర్తనం. సమాంతర సమూహ రూపకల్పన యొక్క పరిమితులు. ఈ పద్ధతి సమూహాలను సమానం చేయడం మరియు గణనీయమైన ఆల్ వేరియబుల్స్ను నియంత్రించడం వంటి ఇబ్బందులతో బాధపడుతోంది. నమూనా లోపాలను తగ్గించడం సాధ్యం కాదు. భ్రమణ సమూహ రూపకల్పన. భ్రమణ ప్రయోగం. ఒకే సమూహంతో లేదా సమానమైన రెండు సమూహాలతో రూపొందించబడింది. స్టెమ్ ప్రయోగాత్మక మరియు నియంత్రణ సమూహాలు వేర్వేరు చికిత్సలకు వేర్వేరు చక్రాలను తిప్పుతాయి. భ్రమణ విధానం నమూనా లోపాన్ని వాతావరణం చేస్తుంది, ఎందుకంటే అదే ఉపభాగాలు నియంత్రణ మరియు ప్రయోగాత్మక వేరియబుల్స్లో ఉంచబడ్డాయి. అందువల్ల ఈ టెక్నిక్ ప్రయోగాత్మకంగా ఇంతకుముందు జరిగిన చర్యలకు మించి ఉంటుంది.